ঈশ্বর নাম সব কিবে সালাম আর জেমসি কইনা জানাই দিয়ে আছে আপনি সব ভাল আছে কইনা আমি বিশ্বাস করে আছে আজি আমি নতুন ভিডিও তা নিয়ে আছে আর আজি লাগা টপিক তো বেশি ইন্টারেস্টিং আছে আজি ঈশ্বর লাগা কথা দ্য বাইবল লাগা পারে দে টপিকতে কথা কই আছে লই ভিডিও দিন চাগি আজি ভি আপনাকে রিকোয়েস্ট আছে যদি আপনি চ্যানেল নতুন আছে গেলে চ্যানেল কে সাবস্ক্রাইব করবি আইকন বাটন দবাই দিবি সোতে তুমি কিতাবে ভিডিও আলব আপনি খান নতুন ভিডিও মিস নকরবো কারণে এটা পড়ে আর আপনি খান যদি ভিডিও তো খুশি পাই আর একদম ইম্পর্টেন্ট ফিল করে বিষয়টা শেয়ার করবি আর কমেন্ট সেকশন দিয়ে যাই না কমেন্ট করলে না পড়বি কই না জানাই দিয়ে আছে আইবি আজিলা ভিডিওতে যাই আছে বাইবল তো কি আছে না যদি আমি গে সেকেন্ড টিমোথি চ্যাপ্টার 3 ভার্স 16 17 বা ইনিয়া কই আছে ঈশ্বর লাগা এটু কথা সব তো ঈশ্বর প্রায় ইন্সপায়ার করেছে মানুষকে হলি স্পিরিট লাগত পর লিখিবলে এইটো কারণে ঈশ্বর লাগা সাসপি এইটো বাইবল ভিতরে আছে কই না ইয়াতে কই আছে আর এইটো তো কি দে বেশি ভাল আছে এইটো তো কি হসা আছে এইটো শিকাব কারণে বেশি আসল আছে আর একদম মতলব লাগা আছে কই না ইয়াতে কই আছে আর এইটো তো আমি হাঙ্গে কি রিয়েলাইজ কি শিকাই দিয়ে গেছিল আপনি আর মই কোথে গলতি করে আছে কোথে আপনি আর মই ঈশ্বর খুশি না পালা করে আছে এইটু খান শিকাই দে আর এইটুপরা তো আমি খান জীবন দিয়ে কি গলতি হয়ে আছে আর আপনি আর মই কি গলতি স্টেপ লো আছে এইটু খান সব শিকাই দিয়ে করে না কোয়া আছে আর এইটুপরা তো আপনি আর মই তো কি গলতি কদম লো আছে এইটু তো কি মিয়া করে না আর কারেকশন করব এইটু বি আমি আনলে গলতি করা তো শিকাই দিয়ে আর ইটুপরা তো কি হসা আছে কি রাইট আছে এইটু হে করলে শিকাই কই না ঈশ্বর কথা বাড়ি দে কই আছে আর 17 দে ইনা কই আছে ঈশ্বরা এইটু বাইবল ওলাই দিয়া তো মানুষে প্রিপেয়ার করলে দিয়ে তো কিলি দিয়ে আছে কিলি পুরিবি কো আছে বলে তো সো দে তাই লাগা মানুষ যীশু খ্রিস্টকে কোনবি বিশ্বাস করে এইটু খান তো ভাল কাম করব বটে তৈয়ারিতে থাকিব কারণে ঈশ্বরা এইটো ঈশ্বৰৰ কথা দিছে ইয়াতে আমাক কৈ আছে ঈশ্বৰৰ কথা আৰু আমি বিশ্বাস কৰে এইটো ঈশ্বৰৰ কথা বাইবল ঈশ্বৰৰ খালী খ্ৰীষ্টিয়ান আমি দিয়া নহয় হ'লে বি হিউমেন বিংছ না মানুহ কিমান বি আছে এইটো পৃথিৱীতে জিজাছকে জানিয়া নাজানিয়া ঈশ্বৰকে বিচাৰা নিবিচাৰা চব কাৰণে বি দি কিনা আছে এইটো বাইবল এইটো কাৰণে এইটো বাইবল বেছি ইম্পৰ্টেণ্ট আছে এইটো কারণে এইটো ভিডিও দে আজি এইটো লাপারে দে হে মান কথা কই কিনা আগে যাই আছে এরে আমি আন সা আছে কমন রিজন না পিপল কান না ক্রিশ্চিয়ান কান কিলে বাইবেল নু পুরে এইটো লাপারে দে সাই আছে এরে তিনটা জিনিস সাই আছে আমি আন এরে ক্রিশ্চিয়ান কান কিলে ঈশ্বর কথা নু পুরে বিষয় হব পারে কুমালো পুরা লিখা নাই বলা এইটো কারণে নু পুরে হলা হলে বি এতে কমন রিজন না একদম মানুষরা মই এইটো কাৰণে নপুৰি হওঁ এইটো কাৰণে মই নপুৰিয়া হৈছে নপুৰে এইটো লগা ৰিজন একদম মানুহৰা খ্ৰীষ্টিয়ান কাম স্পেচিয়েলি বা কৈ থকা এইটো আছে তাহান টাইম নাই কোৱা যায় বেছি বিজি আছে তাহান বাইবল পুৰুলে টাইম পলাব নাপাৰে কেলে বোলে তাহান এইটো পৃথিৱী লগা জিনিছ খানহে নিজৰ লগা ফেমিলি নিজৰ লগা কিউচা নিজৰ লগা অৰ্গেনাইজেশ্যন নিজৰ লগা এছ'চিয়েশ্যন দেহে বেছি বিজি হৈ যাইছে আজি খ্ৰীষ্টিয়ান কামটো আৰু ইনিয়া কোৱা আছে ক্ৰীষ্টিয়ান কামটো ছেকেণ্ড ডে নেক্সট ডে তাহান টাইমহে নাই কোৱা আছে তাহান ফাষ্টিং যাবলৈ টাইম ওলায় না পিকনিক যাবলৈ টাইম ওলায় এণ্টাৰটেইনমেণ্ট কাৰণে টাইম ওলাই যায় ক্ৰুচেড খান যাবলৈ যাই কিনে ট্ৰেইনিং খান এছ'চিয়েশ্যন থকা কেম্প ঘূৰিবলৈ ইউথ কেম্প মাডাৰ কেম্প ফাদাৰ্ছ কেম্প এইটো কাৰণে চব থাকিবলৈ টাইম ওলাই যায় বুলি ঈশ্বৰৰ কথা পঢ়িবলৈ যোনটো ঈশ্বৰৰ কথা আচলি কথাখন আমি এনেকৈ শিকাবলৈ আছে তাহান এইটো কাৰণে টাইম নাই কৰি আমি এনেকৈ জানা আছে এতিয়া পৰা অলপ এটা কথাটো আৰু কি আছে তাহান চিয়'ৰ নাই আজি বাইবলটো কোটি অলপ পঢ়িব লাগে না তাহান জেনেছিছ পৰা চুৰু কৰিব লাগে না যাই না ৰেভেলেশ্যন দিয়ে চুৰু কৰিব লাগে না নিউ টেষ্টামেণ্ট দে মেথিউ পৰা চুৰু কৰিব লাগে না কোটি পৰা চুৰু কৰিব লাগে তাহান আজি নাজানি না আছে কেলে নাজানি না আছে আজি বাইবল কোটি পৰা পঢ়িব লাগে কোটি পৰা ষ্টাৰ্ট কৰিব লাগে কোটি খতম কৰিব লাগে এইটো কেলে নাজানি না আছে বোলে আজি বেছি চুৰ চান্দ না
ईश्वर कथा बाइबल टीचिंग दो निकाय ना से अजी संडे दे खाली ईश्वर कथा होनी ना मानु ना दो ना इधर ईश्वर बार तकले जीवन दे की प्लानिंग अंडी ना से इतु किते भी पूछो ना पड़ो जानी वाला पड़ो ईश्वर का प्रपस जी एक ता क्रिश्चियन ना कभी तोड़े किये से इतु जानी वाला पड़ो इतु गाने अभी हम चर्च का फेलोशिप का की क्यों शुरू भी बाइबल स्टडी थकी वाला क्या लो डीप बाइबल स्टडी थकी वाला क्या ना ये दे कोई ऐसे इन्हीं आवारा तकान ना जाने कुछ शुरू करो किन्हीं का शुरू करो कल दान यीशु क्रिस्ता का कहानी जाने असला आज पुलपिट ब्राफ पास्टर का एवेंजेलिस का शो को थको वाला का स्पीकर हमें की को ऐसे इतु है जानी ना से तकान ओल्ड टेस्टमेंट जेनेसिस पर ना रेवेलेशन तो स्टेप बाय स्टेप ही नहीं जाने ना इतु ना जानी ना से किलो बोले तकान शो ना कुछ वाला पुरवो लगे तकान ना जानी ना से किले ना जानी ना से किलो बोले आज अपने आरोप लगाए गिर जा रहा कुछ वाला भाई बोल शुरू करो लगे कुछ पुरवो लगे किन का पुरवो लगे इतु नहीं खाएंगे ना थकिया करने आज अपने आरोप में तो ऐसे क्रिश्चियन किले ईश्वर को था तो पुरवो लगे विश्व ले ये स्टेप खाने से मैं कह दी बो जनाई दिया से ये थे अपने आरोप में तो जो थी अपने आरोप में लगा जीवन दे शांति तो होता है दिन उठी उठी ना जाओ लगे विश्व ले पीस तो होता है दिन उठी हो लगे और अपनी भाल इता क्रिश्चियन हो ले मुझे से भाल इता मधु हो मुझे ले अपने आरोप में बाइबल पुरवो लगे नेक्स्ट डे बाइबल होता है कंटिन्यू पुरी ना जाए ना कि हो बो विश्व ले तो ईश्वर लगा आवाज हमें न होनी होले परिचाव ना ईश्वर लगा कोता ईश्वर रखी को आसे आज प्रोफेट्स कहाँगी की को आसे ना प्रोफेसी को रहाँगी की को आसे किन्हीं आप नियर से कहाँ था आवाज ये तो सेम आवाज तो अपने आरोप में भी होनी हो पारो कि लगले जो तो ईश्वर रखाँगी तो गिफ्ट की ना से ये तो गिफ्ट ईश्वर लगा इच्छा लो अपने आरोप में लगा जीवन दिव्य दिव्य ऐसे होली भी अपने आरोप में तो ईश्वर कोता ही नुपुरे बाइबल ही नुपुरे बोले ईश्वर लगा आवाज किन का होनी हो ये तो करने अपने आरोप में तो किले बाइबल प्रूव लगे बोले तब वो इन्हें तो ईश्वर लगा आवाज होनी हो मन जैसे ईश्वर का अपने लग जीवन करने की प्रोग्राम हुई ऐसे ये तो जाने वो मन से बोले आज अपने आरोप में ईश्वर कोता पुरुवो लगे आरो ईश्वर कोता नेक्स्ट दिन किले पुरुवो लगे बोले ईश्वर कोता जिधर बाइबल को पुरी ना जावो दूसरा इकु ना जाने से लिए आज अपने आरोप में लगा ईश्वर किनिगा आसे ये तो जाना ही दो मानो वो तो ईश्वर इनिगा आसे कोई ना भी को बोला बोले भी अपनी जिधर बाइबल स्टडी भार वा कुरी ना जावो ईश्वर कोता के मेडिटेट कुरी ना फर्स्ट वाल लोग ना लास्ट तो पूछी ना जावो अपनी एकदम नरम ईश्वर इतना के एकदम अपने आरोप में मोरों करे लगा होता है दिन अपने आरोप में गलती करी थी लेकिन होता है दिन ईश्वर रा अपने आरोप में लगा पाप तो माफ करी थी ना अपने आरोप में लगा बोझा भूखियों ने तैयारी हो लगा ईश्वर इतना के हिंदी ने कोई ना चले दया का सागर कोई ना इतु लगा ईश्वर के लोग पाए जो अमी खाना का ईश्वर जिंदा ईश्वर आसे ताई थले अपने आरोप में दिखाना है होली भी ताई अपने आरोप में भी कोथा को मन जासे इतु करने अपने आरोप में ईश्वर कुन आसे मानो की भी हिकाओ मन जासे यीशु क्रिस्त आलो कुन हिका आसे हिकाओ मन जासे बोले आज ईश्वर को थालो अपने आरोप में फुलवो लगे बाइबल लगा ईश्वर को था रिसर्च करा हम बिसरा हम ब्रा इन्हीं कोई ना से अपनी चुदी ना एक हफ्ता दे चार बार नहीं भी है चार बार बार बिशे अपनी ईश्वर को था तो पूरे विषय में इतो इतु रखी करवो बोले तो पहला बार अपनी लगा मौन भीतर की मां भी तीता है ना से महिला है ना से इतु तो 40% तो हटाई दी वो भी नहीं ये कोई ऐसे इन्हें आप ना नेक्स्ट दे तो अपनी जो दे मौन छोटो भी ऐसे बोले तो अपनी ना बाइबल तो वादिश ना हफ्ता दे चार बार नहीं चार बार बार बिशे अपनी पूरी ऐसे बोले अपनी मौन छोटो हुआ वो हाथी जगह ना मौन दखल हो जाओ वो ऐसे और अपनी मुझे एकला ऐसे हो मुझे कुछ भी मरम दो पूरे मुझे लगा वास्ता फिक्र कुछ भी नहीं पूरे कोई ना इन्हें भाभी ऐसे बोले इतु लोनलीनेस इतु एकला पान के भी 30% बा हटाई दी वो ऐसे इतु बीच दे नेक्स्ट दे अपनी चिंता फिक्र कुछ ऐसे मुझे लगा बच्चा इन्हें हो ला मुझे लगा बच्चा इन्हें ऐसे काम भी पाओ ना नहीं फ्यूचर ले ना चाहिए भी ना अपनी मन तो ऐसे चिंता फिक्री ऐसे बोले इतु भी 14% बा हटाई दी वो ऐसे हफ्ता दे चार बार ईश्वर को था पुलिस बोले हाँ चारे होता ही नहीं पुलिस बोले इतु ना बिशी भी आरो चिंता फिक्री तो हाथी जावो इतु निश्चित आरो जाएगी ना सेले अपने क्रिश्चियन कांडो जाएगी ना बाइबल को पूरी पूरी ना जैसे बोले ये देखो
আমি আন এইজন এইজনকে শ্যামাবাজি করব না পারে আসলে ইটু 31% হাতাই দিব গো আসো 31% আপনি আর মইলা জীবন দে আই যাব গো আসো মানুকে ফরগিভ করুলে না মানুলা গলতি হাম মাফ করুলে ইটু নিশনা হে আরো যাই না আপনি আর মই তো মানুলা বিয়া হে ভাবি আছ নেকি সিরিয়াস লাগা বিয়া হে ভাবি আছ নেকি তাই কারণে উতু কারণে বিয়া হে ভাবি আছ নেকি যদি আপনি আর মই ঈশ্বর কথা তো হাপ্তা দে চার প্রাণ হইলে বি চার প্রাণ বেশি পুরিছে বলে ইটু বি 32% বা হাতাই দিব গো আছে আমি আল্লাহ জীবন দে তো আর ইটু হাতাই দিয়া বিষয় তো কি হয়ে যাব বলে তো ইটু রাখো আপনি আর হইতো একজন জুঙ্গে খুশি পা লাগা আদত খান খুশি পা লাগা জীবন তো আই যাব আর একদম ভাল একটা আদত তো আমি কালা জীবন দে কি আই যাব বলে তো আপনি আর মই ঈশ্বর কথা হাপ্তাতে চার রাত মেলে চার রাত বেশি পুরিয়ে কৈছে বলে ও ইয়াতে কি কোয়াছে বলে আপনি আর মই তো ঈশ্বর লাগা কথা তো মগজতে রাখিব পারব আছে 407% রা না এইটো বিষয়ে ইয়াতে আরো কই আছে নেক্সট ডে আপনি ঈশ্বর কথা তো পুরি পুরি না যাই না যাই সে বলি নিজের লাগা আদত খান বি বদলি হয়ে কিনা ভাল আদত হে নিজের লাগা জীবনতে আনিব ডিসিপ্লিন না নিজের লাগা জীবনতে আনিব পারব আর মানুষ খান কি শিকাব পারব আছে এইটো তো 231% রা শিকাব পারব কৈ আছে এইটো বিষয়ে আৰু আপুনি আৰু মই ঈশ্বৰ কথা পুৰি পুৰি নাজানিব আপুনি আৰু মই দিব আপুনি আৰু মই যীশুখ্ৰীষ্টক কেলে বিশ্বাস কৰি আছে আপুনি আৰু মই লগা বিশ্বাসটো আপুনি আৰু মই লগা ফেইথ তো 228% মানুহে চাই না ভাগ কৰিব পাৰিব মানুহে শ্বেয়াৰ কৰিব পাৰিব কৈ আছে এই যদি নিজৰ লগা জীৱনতে বদলি লাগি আছে বোলে ঈশ্বৰ কথা পুরবি আপনি আর মই যদি আপনি আর মই লাগা মন দু বুদ্ধি গুরু মানে আসলে ঈশ্বর কথা পড়ব লাগে আপনি আর মই লাগা ভাবনা বুদ্ধি গুরু আছে বলে ঈশ্বর কথা পড়ব লাগে ঈশ্বর ব্রাত ইনিকা করি না হে সব জিনিস তো না চেঞ্জ করলে মন আছে এইটো কারণে আপনি আর মই তো প্রার্থনা করব লাগে আর ঈশ্বর লাগা কথা পড়ব লাগে আহিবি আমি আর নপুরি কিনা আছে বলা আমি আর যদি ঈশ্বর কথা নপুরি কিনা আছে একদিন একটা ভার্স পড়িলে মর্নিং ডে একটা শাম ডে একটা এনেও পড়ি কিনা আইবি এইটু প্রেকটিসতে যাব আজি মানুষরা ঈশ্বর ইটু আছে উটু আছে কই আছে না বলবি রেল ঈশ্বরকে যীশু খ্রিস্টকে আপনি আর মই লগ করব মজা আছে বলে আইবি আজি পড়া আপনি আর মই ঈশ্বর কথা খুলিব মিনিয়া আপনার ফুলিব যীশুকে লগ করব এইটু বিষয়ে যীশু তো কোন আছে কিনা আছে আমি কারণ বিশ্বাস তো পৃথিবীতে যাই না আমি কান বিশ্বাস আর আমি কান ঈশ্বর চিন্তা লাভ যীশু খ্রিস্ট লাভ যাই না মানে